వేల్పూరు మండల కేంద్రంలో ఘనంగా గణేష్ నవరాత్రి ఉత్సవాలు కొనసాగుతున్నాయి. పలు మండపాల వద్ద అన్నదాన కార్యక్రమాలు నిర్వహించారు. शूद्रो अजायत चंद्रमा मनसो जातः चक्षो सूर्यो अजायत मुखान्द्रिन्द्रश्च अग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्ण्यौ द्यौ समवर्तत अभ्यां भूमिर्दिहस्तोत्राद् तदा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपदस्तुपारे सर्वाणि ఈ వేల్పూర్ గ్రామంలో వెంచేసి ఉన్నటువంటి శ్వేతార్క మహాగణపతి స్వామివారి దేవస్థానంలో మారుతి మందిరంలో వినాయక నవరాత్రి ఉత్సవాల సందర్భంగా ప్రతిరోజు నిత్య గణపతి హోమము, గణపతి పూజ, అభిషేకాది కార్యక్రమాలు నిర్వహించడం జరుగుతున్నాయి. ఈ యొక్క కార్యక్రమాలకి వివిధ గ్రామాల నుండి కూడా భక్తులు పోటెత్తి దర్శనాన్ని చేసుకుంటున్నారు. ఆ స్వామివారి యొక్క అనుగ్రహంతో అందరూ కూడా సుఖ సంతోషాలతో వర్ధిల్లాలని మహాగణాధిపతికి నమస్కరిస్తూ స్వస్తి.